హలో వ్యూయర్స్, వెల్కమ్ టు బీజీఎస్ క్లాసెస్. సో ఏపీ డిస్ట్రిక్ట్ కోర్ట్ రిజల్ట్స్ అయితే మనకి ఈ రోజు రిలీజ్ అవ్వడం జరిగింది అనమాట. సో దీనికి సంబంధించినటువంటి 2 వెబ్ నోట్స్ అయితే మనకి రిలీజ్ అయ్యాయి. లైక్ రిజల్ట్స్ రిలీజ్ అయ్యాయి, అలాగే మనకి పోస్ట్స్ అనేవి ఇంక్రీజ్ అవ్వడం జరిగింది, డిక్రీజ్ అవ్వడం జరిగింది. వాటికి సంబంధించినటువంటి వెబ్ నోట్స్ కూడా రిలీజ్ చేశారు. అండ్ ఫస్ట్ వెబ్ నోట్ కనుక మనం చూస్తే మనకి 10 టైప్స్ ఆఫ్ పోస్ట్ కి మనకి ఎగ్జామ్స్, డిస్ట్రిక్ట్ కోర్ట్ ఎగ్జామ్స్ అనేవి జరిగాయి. ఇది మనకి తెలుసు. బట్ రిలీజ్ అయినటువంటి ఎగ్జామ్ రిజల్ట్స్ మాత్రం మనకి ఏవైతే స్కిల్ టెస్ట్ ఉన్నాయో, లైక్ స్టెనో కావచ్చు, కాపీస్ట్ కావచ్చు, టైపిస్ట్ కావచ్చు, ఈ పోస్టులకు మాత్రమే మనకి ఈ రోజు ఈ యొక్క రిజల్ట్స్ అనేవి రిలీజ్ అవ్వడం జరిగింది అనమాట. రైట్. అండ్ దెన్ కమింగ్ టు ది పోస్ట్ కనుక మనం చూసుకుంటే, నెల్లూరు డిస్ట్రిక్ట్ ఏదైతే ఉందో ఈ యొక్క నెల్లూరు డిస్ట్రిక్ట్ లో పోస్ట్ అనేవి మనకి కొన్ని ఇంక్రీజ్ అవ్వడం జరిగింది, కొన్ని డిక్రీజ్ అవ్వడం జరిగింది. అవి కనుక మనం చూసుకుంటే, స్టెనోగ్రాఫర్ ఏదైతే ఉందో ఈ యొక్క స్టెనోగ్రాఫర్ పోస్ట్ అనేది ఇంక్రీజ్ అవ్వడం జరిగింది, జూనియర్ అసిస్టెంట్ పోస్ట్ ఇంక్రీజ్ అవ్వడం జరిగింది, టైపిస్ట్ పోస్ట్ కూడా ఇంక్రీజ్ అవ్వడం జరిగింది 2 పోస్ట్. అలాగే ఫీల్డ్ అసిస్టెంట్ లో 2 పోస్ట్ ఇంక్రీజ్ అయ్యాయి, ప్రాసెస్ సర్వర్ లో 4 పోస్టులు ఇంక్రీజ్ అవ్వడం జరిగింది, ఆఫీస్ సబార్డినేట్ లో మనకి 1 పోస్ట్ అనేది ఇంక్రీజ్ అవ్వడం జరిగింది అనమాట. ఇది ఇంక్రీజ్ అయినటువంటి పోస్ట్ కి సంబంధించి అప్డేట్. రైట్. ఇప్పుడు రిజల్ట్స్ కనుక మనం అబ్జర్వ్ చేస్తే ఏ రిజల్ట్స్ అనేది మనకి రిలీజ్ అయ్యాయి. ఇప్పుడు మనం రిజల్ట్స్ కనుక అబ్జర్వ్ చేస్తే మనకి టోటల్ గా 10 రకాల పోస్టులకి ఎగ్జామ్స్ అయితే రాశారు స్టూడెంట్స్. బట్ ఎన్ని పోస్ట్స్ కి సంబంధించి రిజల్ట్స్ రిలీజ్ అయ్యాయి అంటే ఓన్లీ 4 రకాల పోస్టులకు సంబంధించి రిజల్ట్స్ మాత్రమే రిలీజ్ అయ్యాయి. ఓకే, అవి ఫస్ట్ వచ్చేసి టైపిస్ట్ రిజల్ట్స్ అనేవి వచ్చాయి, అలాగే కాపీస్ట్ రిజల్ట్స్ అనేవి వచ్చాయి, అండ్ దెన్ నెక్స్ట్ వచ్చేసి స్టెనోగ్రాఫర్ రిజల్ట్స్ అనేవి వచ్చాయి, అండ్ డ్రైవర్ పోస్ట్ కి సంబంధించి రిజల్ట్స్ అయితే రిలీజ్ అవ్వడం జరిగింది. సో వీటి యొక్క పీడిఎఫ్స్ అనేది మన టెలిగ్రామ్ ఛానల్లో ఆల్రెడీ పోస్ట్ చేయడం జరిగింది. లేదంటే మీరు అఫీషియల్ వెబ్సైట్ లో కూడా aphc.gov.in లో కూడా మీరు చెక్ చేసుకోవచ్చు. ఆ లింక్ కూడా నేను మీకు డిస్క్రిప్షన్ లో ఇస్తాను. అలాగే మన టెలిగ్రామ్ ఛానల్ ది కూడా నేను మీకు కమెంట్ సెక్షన్ లో ఇవ్వడం జరుగుతుంది. మీరు అక్కడ నుంచి డైరెక్ట్ గా ఈ పీడిఎఫ్స్ చూడొచ్చు. అండ్ రిజల్ట్ పీడిఎఫ్ కూడా నేను మీకు చూపిస్తాను, చూడండి. ఫస్ట్ వచ్చేసి డ్రైవింగ్ కి సంబంధించి, అంటే డ్రైవర్ పోస్టులకు సంబంధించి రిజల్ట్స్ కనుక మనం చూస్తే 1:3 రేషియో, అంటే మొత్తం ఎవరైతే క్యాండిడేట్స్ రాశారో అందరు క్యాండిడేట్స్ లో కల్లా మనకి 1:3 రేషియోలో క్యాండిడేట్స్ ని సెలెక్ట్ చేసి ఆ లిస్ట్ అనేది మనకి ప్రొవైడ్ చేయడం జరిగింది. మరి ఈ యొక్క స్కిల్ టెస్ట్ అనేది ఎప్పుడు ఉంటుంది అనేది డేట్, వెన్యూ గానీ ఎప్పుడు ఎలా కండక్ట్ చేస్తారో అనేది మనకి ఇవ్వలేదు. సో ఆ డీటెయిల్స్ అనేది తర్వాత ఇన్ఫార్మ్ చేస్తాము అని చెప్పడం జరిగింది. మనకు ఓన్లీ ఈ రోజు అయితే లిస్ట్ మాత్రం రిలీజ్ చేశారు, సో దట్ మీరు ప్రాక్టీస్ చేసుకుంటారు. కేటగిరీ వైజ్ మనకి ఇవ్వడం జరిగింది, డిస్ట్రిక్ట్ వైజ్ కూడా మనకి ఇవ్వడం జరిగింది. అంటే ఏ జెండర్ అలాగే ఏ కేటగిరీకి సంబంధించిన వాళ్ళు క్వాలిఫై అయ్యారు అనేది కూడా మనకి నీట్ గా డిస్ప్లే చేయడం జరిగింది అనమాట. ఇది డ్రైవర్ కి సంబంధించినటువంటి లిస్ట్. ఇలానే మనకి మిగతా స్టెనోగ్రాఫర్ కావచ్చు, టైపిస్ట్ కావచ్చు, కాపీస్ట్ కావచ్చు, అన్నిట్లోనూ కూడా మనకి రిజల్ట్స్ అనేది రిలీజ్ చేయడం జరిగింది. ఈ పీడిఎఫ్స్ అన్ని అవైలబుల్ గా ఉన్నాయి. అలాగే వీటన్నిటికీ కావాల్సినటువంటి స్కిల్ టెస్ట్ కి కావాల్సినటువంటి సర్టిఫికేట్స్, మీరు ఏదైతే క్వాలిఫికేషన్ చేసుకుంటారో ఆ క్వాలిఫికేషన్ సర్టిఫికేట్స్ కావచ్చు, మీ దగ్గర ఉన్నటువంటి స్కిల్ హ్యాండ్ ఏదైతే అప్పర్ అండ్ లోయర్ సర్టిఫికేట్ ఉన్నాయి, ఈ యొక్క అప్పర్ అండ్ లోయర్ కావచ్చు, అప్పర్ ఉంటే బెనిఫిటా, లోయర్ ఉంటే బెనిఫిటా, అలాగే మీరు స్కిల్ టెస్ట్ కి ఉండాల్సినటువంటి రూల్స్ ఏంటి, మీరు ఫాలో అవ్వాల్సిన రూల్స్ ఏంటి, అలాగే ఆ స్పీడ్ ఏ స్పీడ్ అనేది మెయింటైన్ చేయాలి, ఇవన్నిటికీ సంబంధించి వీడియో ఆల్రెడీ మనం యూట్యూబ్ లో అప్లోడ్ చేయడం జరిగింది. ఆ లింక్ కూడా నేను మీకు కమెంట్ సెక్షన్ లో ఇస్తాను, సో దట్ మీరు వాచ్ చేస్తే మీకు ఒక క్లారిటీ అనేది వస్తుంది. మీ ప్రిపరేషన్ అనేది దాన్ని బేస్ చేసుకుని మీరు ప్లాన్ చేసుకోవచ్చు. రైట్. సో దిస్ ఇస్ ఆల్ ఫర్ టుడే. నెక్స్ట్ ఏవైతే మనకి రిమైనింగ్ పోస్ట్ 6 టైప్స్ ఆఫ్ పోస్ట్ ఏవైతే ఉన్నాయి, ఈ 6 రకాల పోస్ట్ రిజల్ట్స్ అనేవి బ్యాలెన్స్ ఉన్నాయి. ఇవి వచ్చినప్పుడు కూడా నేను వెంటనే అప్డేట్ అనేది ఇవ్వడం జరుగుతుంది. సబ్స్క్రైబ్ ద ఛానల్ ఫర్ మోర్ అప్డేట్స్ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.